ธิดาลาว ลูกสาวของพ่อๆ แม่ๆ ออกมาเคลื่อนไหว ขอบบุญขอบคุณเอฟซีทั้งภายในและก็ต่างประเทศ เพราะปัจจุบันนี้เพลงหอบฝันข้ามโขงของน้องธิดาลาว ได้ทะลุไปถึง 2 ล้านวิวเป็นที่เรียบร้อยแล้ว ทักทายสบายดีเอฟซีแฟนคลับ พบพ้อกันอีกคลิปหนึ่งก่อนนอนก็แล้วกัน สำหรับข้อมูลข่าวสารของศิลปินหน้าใหม่น้องธิดาลาว ศรีวิไลนั่นเอง พบพ้อกันคลิปนี้เฮาก็มีข้อมูลข่าวสารล่าสุดเกี่ยวข้องกับเพลงหอบฝันข้ามโขง ถึงแม้นว่าปัจจุบันนี้กำลังต่อสู้ดึงเพลงหอบฝันข้ามโขงกลับคืนมาเป็นลิขสิทธิ์ของพ่อภู ศรีวิไลให้ได้สากล แต่ว่ายอดวิวมันทะลุทะลวงถึง 2 ล้าน น้องธิดาลาวกับพ่อภู ศรีวิไลก็อดดีใจบ่ได้ ก็เลยพากันออกมาอัดคลิปอยู่หน้า น่าจะเป็นหน้าคอกงัว คอกหมู คอกแบ้ อิหยังจักอย่างแหละ เพื่อมาขอบบุญขอบคุณเอฟซีแฟนคลับ ที่ช่วยกันพากันผลักดัน ให้เพลงตัวนี้มันทะลุ 2 ล้านวิวไปแล้ว ท่านผู้ชม เอฟซีแฟนคลับ พวกเจ้าฮู้บ่ มาตกใส่ปีนี้ปี 2025 YouTube มีกฎมีเกณฑ์ ปรับเปลี่ยนแก้ไขกฎเกณฑ์ใหม่ พวกที่เป็นโดยเฉพาะคือเกี่ยวกับระบบเพลงนี่นะ มีการปรับปรุงแก้ไขใหม่ โอกาสที่ยอดวิวมันจะทะลุล้านมันมีน้อยเต็มที ขนาดนะ ค่ายใหญ่ๆ วงใหญ่ๆ ของเขามีเงินมีคำโปรโมททุกรูปแบบ โอกาสมันจะทะลุล้านมันยังมีน้อย เห็นหัวหน้าวงนั่นหัวหน้าวงนี่ หัวหน้าค่ายนั่นค่ายนี่ออกมาเว้าเกี่ยวกับเรื่องนี้แหละ แต่ว่ามันน่ามหัศจรรย์บ่ เพลงของน้องธิดาลาวเป็นหยังต้องทะลุล้าน ปัจจุบันแม่นทะลุ 2 ล้านไปแล้ว ถึงแม่นว่ามันจะมาช้า แต่ว่ามันก็เรื่องมหัศจรรย์ บ่าวภู ศรีวิไลบ่ได้โปรโมทอิหยัง บ่ได้เฮ็ดคลิปโปรโมท บ่ได้เฮ็ดอิหยังต่างๆ คือค่ายใหญ่วงใหญ่เขาเลย แต่อันนี้มันมาได้จั่งใด ยอดวิว 2 ล้านวิวนี่ ทุกคนต้องถามใจตนเองว่ามันมาได้จั่งใด มาเพราะความฮักความแพง สำหรับเจบ่าวลาวว่า มาเพราะความน่าสงสาร มาเพราะความฮักความแพง มาเพราะความใสซื่อ ความเป็นบ้านๆ ของเจ้าของเพลง ผู้ขับผู้ฮ้อง เนื้อในใจความมันไปตรงกับชีวิตไผหลายๆ คน ตรงกับชีวิตไผๆ หลายคน โดยเฉพาะคือตรงชีวิตกับคนลาว คนอีสาน ถึงแม้นว่าคนอีสานบ่ได้อยู่ลาว แต่ไปหาอยู่หากินอยู่เมืองนอกเมืองนาต่างประเทศ ก็สามารถปรับเปลี่ยนเอาเพลงตัวนี้ไปเข้ากับเนื้อหาชีวิตของตนเองได้ มันจึงก่อให้ทุกคนกดไลค์ กดแชร์ เข้ามาติดตาม เข้ามาศึกษาหาข้อมูลว่าธิดาลาวคือไผ มาจากไส อันนี้แหละจุดที่เฮ็ดน้องธิดาลาวมีกระแสโด่งดัง และเฮ็ดให้เพลงทะลุ 2 ล้านวิวนั่นเอง บางคนงงได๋ คนอื่นต้องทุ่มเทพละกำลังและเงินและคำ แต่น้องธิดาลาว บ่าวภู ศรีวิไล บ่ได้ทุ่มเทเรื่องการโฆษณาแต่อย่างใดเนาะ แต่ถามว่าได้ถ่ายคลิปบ่ ได้เพียงแต่ถ่ายคลิป บ่ถึงขั้นจ้างยูทูบเบอร์มาเฮ็ดโฆษณาคือค่ายใหญ่เขา แต่ว่าประสบผลสำเร็จแล้วท่านผู้ชม รายละเอียดให้ทุกคนไปชมคลิปนี้ก่อน น้องธิดาลาวออกมาขอบบุญขอบคุณพ่อๆ แม่ๆ ไปชมพร้อมๆ กันเลย ขอบคุณทุกกำลังใจ แล้วก็ขอบคุณความฮักความแพงจากคุณพ่อคุณแม่มากๆ นะคะ วันนี้เดินทางมาฮอด 2 ล้านวิวแล้วค่ะ ขอบคุณค่ะ ที่ตัดขาดไม่เหลือเยื่อใย แต่มันก็เป็นจริง มีผู้หญิงคอยเอาใจแทนคนใหม่ดีกว่าเรา เศร้าปานใดสินอนหลับดี สอดแจ้งจักบ่าว เดินที่สามมันฝันหลายๆ ฝันให้บ่เศร้า ฝันว่าเจ้าย้าย เอาใหม่ เอาใหม่ ลืมไม่ใช่ ตั้งมั่ง ไปมองสาวผมบ้านดง เพิ่นมาลงเขาหลายแท้ๆ จริงบ่ จะมาเลี้ยงน้อง เพียงคนไว้ไปผูก คันบ่เอ็นดู คงตายแน่ คงตายแน่ เฮ้ย ตะวันนี่ตกใจเบิด คิดว่า เห็นบ่ล่ะ ธิดาลาวออกมาขอบบุญขอบคุณ พร้อมฝากกลอนลำมาต้อนมาฝากเอฟซีแฟนคลับอีกกลอนหนึ่งพุ้นน่ะ ท่านผู้ชมเอ้ย บ่ธรรมดาได๋ แล้วมื้ออื่นนี่นี่น่ะ คือจะไปเข้าห้องอัดกลอนลำของแม่ฮันนี่แล้ว มันมีสามเพลง แต่เจบ่าวลาวคิดว่าคันถ้าอัดหมดมื้อนี่ คันถ้ากรณีว่าศิลปินเก่งลื่นสนามนี่ ก็น่าจะจบภายในมื้อเดียวสามเพลง แต่ถ้ากรณีว่าคนที่บ่เก่ง บ่ทันผ่านสนาม ก็คงจะบ่เสร็จ บ่แล้วเสร็จในมื้อเดียว 100% น่าจะมื้อละเพลง แต่คันถ้าน้องธิดาลาวเฮ็ดจบมื้อเดียวสามกลอนลำนี่ เจบ่าวลาวคิดว่า โอ้ มหัศจรรย์ คือครูบาอาจารย์ต้องยกโป้ให้โลด ยอมคารวะโลด คันกรณีเพลงใด แต่อันนี้กลอนลำน่ะ มันจะยากกว่าเพลงไปอีกสามสี่เท่า เพราะฉะนั้นแล้วท่านผู้ชม พวกเขาต้องจับตาเบิ่งตามอง และพากันส่งข่าวข่าวหรือส่งคอมเมนต์มาให้กำลังใจน้องธิดาลาวให้มันหลายๆ แล้วก็กดแชร์ไปหลายๆ โลด ให้ FC ทั้งภายในและต่างประเทศได้รับได้ฮู้ว่าน้องธิดาลาวปัจจุบันนี้จะเฮ็ดหยังแน่ มื้ออื่นนี้เกียมเฮ็ดหยัง ลักษณะแบบนี้นะ เดี๋ยวเจบ่าวลาวไปขอฟังความคิดความเห็นของ FC แฟนคลับก่อน หลังจากที่เห็นข่าวน้องธิดาลาวออกมาเคลื่อนไหวขอบบุญขอบคุณ หลังจากที่เพลงทะลุ 2 ล้านวิว ท่านผู้ชม คอมเมนต์นี่บอกว่าจังใดเนาะ 5 แสน แม่นหยังนี่ 5 ล้าน 2 อันนี้งงเว้ย 5 ล้านสอน อันนี้งง คนนี้บอกว่า แม่ติดตามตลอดเด้อลูก ว่าซั่น แล้วก็ผู้นี้บอกว่า เสียงสุดยอดครับ ขอให้อีหล่าน้อยประสบความสำเร็จทุกอย่างเด้อ ว่าซั่น คนนี้บอกว่า ที่หนึ่งไปเลย ว่าซั่นเด้ ขอให้ปังๆ ค่ะ ธิดาลาว สู้ๆ นะคะลูก ว่าซั่น ส่วนใหญ่คนก็สิส่งเป็นมินิฮาร์ทมา ส่งดวงใจมาให้ บ่ค่อยคอมเมนต์เนาะ คนนี้บอกว่า ดีใจนำอีหล่าเด้อ ว่าซั่น สุดยอดลิงน้อย ว่าซั่นเด้ สุดยอดอีหล่าธิดาลาว แฮชแท็กฮันนี่น้อย ว่าซั่นเด้ โอ้โหย เก่งมากกับลูกหล้า ว่าซั่น เก่งมากครับลูกหล้า ว่าซั่น ขอให้ครบ 10 ล้าน 100 ล้านวิวไปเลยครับพ่อภู ว่าซั่น มันคงไกลเกินเอื้อมเนาะ เอาประมาณ 5 ล้าน ภายในสิ้นปีนี้เป็นไปได้บ่ คงจะเป็นไปบ่ได้เนาะ ฐาน FC แฟนคลับเฮายังบ่ทันมีหลายเทื่อ แต่ว่ามันก็บ่แน่เด้ เรื่องราวเรื่องโซเชียลนี่มันบ่แน่เด้ ยอดวิวมันมีขึ้นมีลง ท่านผู้ชมเนาะ กระแสมันมีขึ้นมีลงเด้ เอ้า สำหรับ FC แฟนคลับ การเข้ามามีส่วนร่วมเกี่ยวกับน้องธิดาลาวออกมาขอบบุญขอบคุณพ่อๆ แม่ๆ ที่ผลักดันเฮ็ดให้กระแสของเพลงน้องทะลุ 2 ล้านวิว ถึงแม้นว่ามีคนจะมาเคลมเรื่องลิขสิทธิ์เนาะ จนกลายเป็นประเด็นดราม่า เฮ็ดให้ยอดวิวบ่กระเตื้อง แต่ว่ามันกะต้านบ่ได้ กระแสมันมาแฮง มันก็ต้องมาแฮง เพราะมันโด่งมันดัง คนมีของ อีหยังมาขวางกั้น มันก็บ่สามารถมาเบรกให้มันอยู่ได้ คลิปนี้เจบ่าวลาวก็น่าจะฝากฝังเอาไว้ส่ำนี้ ไผมีคำคิดคำเห็น คำตำหนิติชม ส่งข่าวมาใต้คอมเมนต์ ฝากทุกคนกดไลค์กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี